আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম স্প্যাগেটি। আজকে স্প্যাগেটিটা একটু অন্যরকম বানাইমু, কেং পুরন দিয়া। ফার্স্টে আমি স্প্যাগেটিরে বয়েল করিয়া নিমু। এখন আমি স্প্যাগেটির লগে একটু সল্ট অ্যাড করমু, হাফ টি স্পুন। স্প্যাগেটিরে আমি আর একটা কুকারো নিমুগি, চেঞ্জ করিলিলাম। কন্টিনিউ বয়েল অইতে থাকুক যতক্ষণ পর্যন্ত পুরাপুরি বয়েল অইছে না। কুকারো একটা প্যান বইয়া নিছি, দিমু একটু তেল, 1 টেবিল স্পুন। ফার্স্টে আমি কিং প্রনরে একটু কুক করিয়া নিমু। এখানো দেখউক্কা কিং প্রন নিছি, কিং প্রনরে আমি স্কিন ছুলাইয়া দেখউক্কা ফিটে দি কাটিয়া রগ বার করিয়া নিছি। আর মাথাও আমি সুন্দর করি ক্লিন করছি। ফার্স্টে আমি ফ্রাই প্যানের মাঝে একটু কিং প্রনরে বাজিয়া নিমু। হাফ কুক করমু, পুরা করতাম নায়। আর হাফ আমি স্প্যাগেটির লগে কুক করমু। অই গেছে, এখন আমি লামাই লাইরাম। এখন দিছি 1/4 কাপ তেল, আর মেজারমেন্ট কাপে 1 কাপ অনিয়ন। এখন অ্যাড করমু 1 টিস্পুন salt. Add করমু বড় সাইজের একটা ফ্রেশ টমেটো। Add করমু half teaspoon garlic paste. এখন অ্যাড করমু স্পাইস। 1 টিস্পুন নিছি coriander powder, 1 teaspoon curry powder, 1/4 teaspoon turmeric powder. Turmeric powder আমি একটু দিমু, খুব বেশি দিতাম নায়। অ্যাড করমু fresh green chilli. আমি এখানো বেশ কয়েকটা গ্রিন চিলিরে মাঝখানে দি কাটিয়া দিছি, একটু স্পাইসি অইতো আর। এখন অ্যাড করমু ক্যারট। ক্যারটরে আমি একটু লম্বা লম্বা করিয়া গ্রেট করিয়া নিছি। ওকে, স্প্যাগেটির লাখান। এখন আমি অ্যাড করমু বয়েল করিয়া রাখা স্প্যাগেটি। এখন অ্যাড করমু 1 tablespoon sweet chilli sauce, 1 tablespoon tomato sauce, 1 tablespoon soya sauce. এখন অ্যাড করমু কিং প্রন। এখন অ্যাড করমু রেড পেপার। Spaghetti ready অই গেছে, এখন আমি কুকার থাকি লামাই লাইমু। সার্ভিং ডিশো নিরাম গিয়া আমি এখন। Spaghetti ready, king prawn দিয়া খুব মজার একটা স্প্যাগেটি অইছে। ওকে, একবার অইলেও বাসাত বানাইয়া ট্রাই করবা, খুবই মজার। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।